หวังจะเข้ามาซัพพอร์ตสนับสนุนน้องอ๊ะอายด้วยความจริงใจ แต่ดันมาเจอคลิปเคลื่อนไหว FC แฟนคลับมาคอมเมนต์บอกว่าหิวแสง ท่านนี้เพิ่นกะบ่ยอมออกมาโพสต์ตอบโต้ทันที ทักทายสวัสดี FC แฟนคลับทุกท่าน มาพบมาพ้อกันอีกแล้วคลิปหนึ่ง ท่านผู้ชมเห็นบ่ เปลี่ยนเครื่องเรียบร้อย เปลี่ยนเสื้อเรียบร้อย หว่างกี้นี่เสื้อมันบางเกินไป หนาวอีหลีอีหลอ มื้อนี้ยอมรับว่ามันหนาวอีหลี แต่นี่ไปฮอดวันที่ 30 มันก็จะหนาวเย็นแบบนี้ เผลอๆ มันจะหนาวเย็นกว่านี้อีก ท่านผู้ชม FC แฟนคลับ พบพ้อกันคลิปนี้ก็ต้องขอทักทายสบายดี FC ของน้องอ๊ะอาย สกุณาภรณ์ ลูกสาวของพ่อนก พงศกร ช่วงนี้นับตั้งแต่น้องมีกระแสโด่งดังขึ้นมาอีกครั้งหนึ่ง และเป็นกระแสโด่งดังแบบก้าวกระโดดขั้น จึงเฮ็ดให้มี FC แฟนคลับมากหน้าหลายตา เข้ามาสนับสนุนซัพพอร์ต เข้ามาติดตามนั่นเองเนาะ และก็รวมถึงบรรดายูทูบเบอร์ อินฟลูเอนเซอร์ บ่ว่าจะทางเพจทางยูทูบ ก็หลั่งไหลกันเข้ามาทำข่าวนะ เฮ็ดคลิปเกี่ยวกับน้องอ๊ะอายกันระเนระนาดนั่นเอง ซึ่งจุดนี้ข้อยก็เบิ่งว่ามันน่าจะเป็นเรื่องปกติแหม ยิ่งมียูทูบเบอร์มาเฮ็ดข่าวหลาย ยิ่งมีแฟนเพจมาลงข่าวหลาย มาเฮ็ดข่าวเกี่ยวกับน้องหลาย น้องยิ่งมีชื่อเสียงโด่งดัง แต่มันก็ยังมีอีกกลุ่มคนกลุ่มหนึ่ง ท่านผู้ชม มีอีกกลุ่มคนกลุ่มหนึ่ง ที่มองว่ากลุ่มคนเหล่านี้หิวแสง ตอนน้องยังบ่ทันมีกระแสโด่งดัง คือปีนี้นะ หายหัวไปไสว่าซั่นเด้ คือบ่เห็นมาหาน้อง คือบ่เห็นมาทำข่าวทำคลิปให้น้อง มาปีนี้กระแสน้องแบบโด่งดังแบบก้าวกระโดดข้าม แล้วจึงมาเสนอหน้ามา หลายคนก็ยังคิดแบบนี้อยู่ใดเนาะ จนเฮ็ดให้อินฟลูเอนเซอร์ท่านนี้เนี่ย ข้อยก็มักหน้าคุ้นตาลาวอยู่ เห็นลาวเนาะ ลาวติดตามหลายคนอยู่ การที่เขาติดตามศิลปินหมอลำนี่นะ บ่จำเป็นต้องให้เขาติดตามแต่ศิลปินคนเดียวคนเดียวเท่านั้นเนาะ เขามีสิทธิ์ติดตามเป็นร้อยเป็นพันคนอยู่ในแวดวงการ มันบ่ได้ห้ามเด้ มันบ่ได้ห้าม หมายความว่าคันเจ้าเป็น FC ของอ๊ะอายละห้ามเจ้าไปติดตามธิดาลาว เป็น FC ธิดาลาวละห้ามไปติดตามคอปเตอร์บ่ กระแสผู้ใดพ้นเด่น เฮาก็เอามาทำคลิปทำข่าว อยู่ในแวดวงการข่าว บ่ว่าจะเป็นทางยูทูบ บ่ว่าจะเป็นแฟนเพจ บ่ว่าจะเป็นทางทีวี มันคือกันหมด คันถ้าว่ากระแสบ่โด่งบ่ดัง ข่าวนั้นบ่โด่งบ่ดัง มีคนอยากไปทำข่าวบ่ มีคนอยากเอาไปออกทีวีบ่ ก็บ่มีไผอยากเอาไปออก คลิปนั้นข่าวนั้นต้องโด่งต้องดัง เขาจึงเอาไปออก แต่บ่หมายความว่าเขาหิวแสง บ่หมายความว่าเขาหาแสงเนาะ นี่ข้อยสิไปอ่านกันเด้อ มันมีคอมเมนต์ที่มาคอมเมนต์เว้าให้ท่านนี้เนาะ บอกว่า เจ้าหาแสงกับนักฮ้องคนนั้นคนนี้ เมื่อก่อนกับนักฮ้องเด็กชาย ว่าซั่นเด้ ก็เป็นคุณยายท่านหนึ่งดอก เจ้าของเพจเพิ่นก็มาตอบว่า ผมเป็น FC น้อง อะไรคือหาแสงครับ หลังจากนั้นเพิ่นก็ได้มาโพสต์อีกว่า การเป็น FC ศิลปิน เขาเรียกหาแสงเหรอครับ คุณเป็นใคร ผมเดินทางไปหาน้อง ผมให้มาลัยน้อง ผมไม่เคยขอตังค์คุณนะครับ แก่แล้วเข้าวัด ไปอยู่กำแพงวัดนะครับคุณยาย ป๊าโธ่ ไปอยู่กำแพงวัด นั่นก็ว่าตุยเท่านั้นแล้ว เอาแต่เถ้ากระดูกไปใส่ธาตุ ใส่เจดีย์ อยู่กำแพงวัด ท่านผู้ชม FC แฟนคลับ แม่น ช่วงหลังๆ นี่เห็นคนคนนี้นี่ ฮักโดยจิตโดยใจอีหลีเด้ ลาวติดตามไปหาอ๊ะอายเกือบทุกงานได้ ท่านผู้ชม แล้วคุณยายที่มาคอมเมนต์ว่าคนคนนี้หาแสง ได้ติดตามอ๊ะอายขนาดใด ได้เดินทางไปยืนหน้าเวทีหาอ๊ะอายบ่ ได้เอามาลัยไปให้อ๊ะอายบ่ นี่คือจุดสำคัญแหม เฮาต้องเบิ่งองค์รวม เฮาต้องเบิ่งภาพรวมแหม อย่าสู่ไปเบิ่งในมุมแคบๆ เบิ่งภาพรวมว่า เขาเจ้าเข้าหาอ๊ะอายด้วยอิหยัง ด้วยเหตุผลหยัง คันเขาเอามาลงมาลัยให้ เขาเอามาลัยน้ำใจ เขาเอาของกินของต้อนไป เขาไปหาเกือบทุกงานเนาะ เฮาก็อาจจะเบิ่งได้ว่า เขามีความจริงใจ มันมีผลดีต่อศิลปิน เฮาจะไปคัดค้านเฮ็ดหยัง มีคนไปซัพพอร์ตนะ มีคนเอาของไปให้ตลอด มีคนเอามาลัยไปให้ตลอด เจ้าบ่ได้เอาไปให้ศิลปิน แต่เจ้าดันไปคัดค้าน ยกตัวอย่างว่าจากมื้อหนึ่งน้องอายอาจจะได้มาลัยเป็นหมื่น ถ้าตัดขาดคนนี้ไปอาจจะได้ 6-7 พัน เนี่ย มันก็ขาดไปเลยเด้ เจ้าไปห้ามเฮ็ดหยัง เจ้าบ่ได้แม่นครอบครัวอาย เจ้าบ่ได้แม่นญาติพี่น้องอาย เขาเอิ้นว่า มือไม่พาย เอาเท้าราน้ำ คันภาษาลาวก็สิว่าจั่งใดเนาะ มือบ่พาย แต่ว่าเอาเท้านี่ไปจุ่มน้ำ ขวางทางน้ำเขา ผู้เขาพาย พาน้องอายพายไปทางหน้า เจ้าก็ไปดึง ไปขวางเส้นทางการเดินเฮือของเขา มันก็เลยเฮ็ดให้คนคนนี้ จากจิตใจแล้วว่าข้อยมีจิตใจบริสุทธิ์ ฮักอายอีหลี ซัพพอร์ตน้อง อยากผลักดันน้อง ซ่วย FC หลายๆ คนที่ผลักดันมาก่อน คนคนนี้ก็ ลาวก็อยู่วงการหมอลำก็บ่ธรรมดาเด้ ลาวติดตามหมอลำก็ได้ เห็นอยู่เด้ ทุกคนเอ้ย ลาวก็ติดตามอายนี่ก็บ่แม่นน้อยละตั๊ว ท่านผู้ชมก็เห็นอยู่นะ เนาะ แต่ว่าคุณยายทันนี่บ่ฮู้ว่าลาวโผล่มาจากหลุมใด ท่านผู้ชม FC แฟนคลับ หลังจากที่ลาวเอาลงแล้วก็ หลายคนก็ไปประกอบคำคิดคำเห็นนำกัน เดี๋ยวข้อยสิไปอ่านให้ฟัง คนนี้ก็บอกว่า ทำไปเลยจ้า FC พ่อจ๋ากับลูกสาว บ่ได้มาหาแสงหรอกจ้า ว่าซั่นเด้ มาหาความสุขกัน กับคนที่เฮาฮัก เสียงวิหก นกพงศกร ว่าซั่น คอมเมนต์นี่บอกว่าเป็นกำลังใจให้ครับ นี่แหละแก่แล้วไม่อยู่ส่วนแก่ เธอคนโลกแคบเข้าใจ ว่าซั่นเด้ ทำดีต่อไป คุณกรุณาอย่าไปสนใจ คนไร้สมอง ไม่มีความคิด เป็นกำลังใจให้นะคะ ว่าซั่นเด้ ผู้ต่อมาก็บอกว่ากินยาผิดซองติยาย ว่าซั่น คุณกรุณาทำดีที่สุดแล้ว คุณพานุทำดีที่สุดแล้ว โอ้ ลาวซื่อพานุเนาะ อย่าใส่ใจ สรุปรวมแล้วกะทุกคนเอ้ย คนที่มาซัพพอร์ต มากดไลค์กดแชร์ มาลงโพสต์ ลงคลิป ลงข่าวเกี่ยวกับศิลปิน มันล้วนแล้วแต่เป็นผลดีต่อศิลปิน แต่บ่ฮู้ว่าคุณยายทันนี่ลาวเป็นอิหยังกะบ่เข้าใจ สิ่งที่ลาวออกมาคัดค้านกล่าวหาบุคคลคนนี้บอกว่าเป็นคนหิวแสงหาแสง นั่นหมายความว่าลาวบ่ฮักน้องอายจริงๆ คันถ้าลาวฮักน้องอาย อายยิ่งมี FC แฟนคลับเพิ่มขึ้นมา ลาวน่าจะยินดีปรีดาได้ แม่นบ่ล่ะ ต้องยินดีปรีดา เพราะว่าการที่เป็นศิลปินหมอลำจะโด่งจะดังได้ มันขึ้นกับฐาน FC แฟนคลับ ถ้าฐาน FC แฟนคลับเจ้าน้อย ความโด่งความดังของเจ้าก็น้อย เจ้าบ่สามารถไปต่อสู้กับกลุ่มก้อน กลุ่มกำลังของ FC แฟนคลับของศิลปินคนอื่นได้ เพราะฉะนั้นยิ่งมีคนฮักเพิ่ม ยิ่งสนับสนุน เฮาก็ยิ่งด้วยความยินดีถ้าแม่ ช่วยกันจับมือกันสนับสนุนเนาะ ท่านผู้ชม FC แฟนคลับ เอาคลิปนี้ก็เอามาฝากเอามาต้อนเกี่ยวข้องกับน้องอาย สกุลพร เอาไว้เพียงส่ำนี้ก็แล้วกัน ฝากกดไลค์กดแชร์กดติดตามไว้แน่ เพื่อจะบ่พลาดคลิปดีๆ แบบนี้อีกต่อไป ผู้ใดมีคำตำหนิติชม คำคิดคำเห็นก็ส่งข่าวมาได้ทางใต้คอมเมนต์ พ้อกันใหม่ในคลิปหน้า สบายดี